ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองห้องวัดจุหนุ่มเฒ่าจายญิง รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาสาธุชน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซีแฟนรายก๋านครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังแล้ว ได้กดแชร์ กดไลก์ เสียงธรรมเสียงนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะ ตลอดจ๋นสาระธรรมกำเมือง เรื่องราวต่างๆ มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้อากาศก็หมอกอุ่นๆ จะว่าหนาวก็บ่เชิงเตื้อ จะว่าฮ้อนก็บ่ใจ้ แต่ว่านี่ก็มีฟ้าฝนตกเป๋นบางพื้นที่ หรืออาจจะควบคุมอยู่ ควบคุมไปหลายพื้นที่ อากาศจะนี้ก็หื้อดูแลร่างกายกั๋นพ่องเน่อ เสียงตุ๊ลุงก็ต้องขออภัย ประทานอภัย สุมาอภัยกับเอฟซี กับญาติโยมก่อน อู้ไปเตศน์ไปจะมีเสียงกระแอมกระไอ อะแฮมอะแฮม ออกไปพ่อง ก็ต้องขอสุมาอภัยกับทุกท่านเน่อ อากาศมันก็มี เปิ้นฮ้องว่าหยัง ก็ต้องเป๋นอุปสรรคเหมือนกั๋น แต่ก็พยายามประคับประคอง ฉันยุกฉันยากั๋นไป จะใดก็ต๋ามก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่านเน่อ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่าน แม่นต้านตังหลายจะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัย ภัยอันตรายอย่าได้มาราวี แม่นจักฮิปันมา แม่นจักหาปันได้ ดำเนินกิจธุรกิจกิจการใดๆ ก็ขอสำเร็จ ช่วงนี้ก็เป๋นช่วงของปอยหลวงปอยล้อ ก็นักอยู่ แต่ว่านี้แวดวงฮ้องต๊องเมืองเจียงใหม่เฮาก็ตี้วัดบ่อสร้างเนาะ เปิ้นก็มีงานพระราชทานเพลิงศพหลวงปู่ครูบาแก้ว 90 กว่าปี๋ ต้านเจ้าคณะอำเภอเมืองละปูน แล้วก็ยังมีแหมหลายๆ ตี้หลายๆ วัด ตลอดจ๋นงานปอยหลวงปอยลาม เฉลิมฉลองเสนาสนะถาวรวัตถุของวัดวาอารามต่างๆ ก็น้อมเอิญเจิญจวนทุกท่านเน่อ ออกแรงแฮงไขมานี้ ก็จะมีงานสรงน้ำพระธาตุแหม อันนี้ก็คือจารีตฮีตฮอยวัฒนธรรมประเพณีตี้บรรพชนเฮาได้ประพฤติปฏิบัติกั๋นมา ก็สืบหว่างเว้น อันเป๋นวิถีชีวิต อันเป๋นสิ่งตี้จาวพุทธเฮาจะต้องปฏิบัติ โดยเฉพาะก็ในด้านก๋านหื้อตาน ฮักษาศีล และเจริญเมตตาภาวนา เป๋นสิ่งตี้ทุกท่านทุกคนจะต้องน้อมนำมาประพฤติปฏิบัติกั๋น ตะวานี้ตั้งแต่ฉันเจ๊าเสร็จ 8 โมงป๋าย ก็เดินตางไปไหว้พระตี้จังหวัดลำปาง ในเมตตาของต้านพระครูศรีธรรมคุณ ต้านเจ้าอาวาสวัดป่าป๊าวนอก เปิ้นเอารถมาฮับ จวนหลวงป้อเฮาไปไหว้พระเนาะ พักผ่อนกั๋นพ่อง แต่ว่าก็เอาวัดตั้งแต่ 8 โมงป๋าย ไปไหว้พระตี้วัดพระชาน วัดนะ อำเภอแม่ทะ จากนั้นก็ไปไหว้พระตี้วัดจองคำ ในเมตตาบารมีธรรมของหลวงป้อพระพรหมมงคล วัดชโลทัย เสร็จเรียบร้อยก็ปิ๊ก ขาปิ๊กก็มาแวะพักตี้ศาลเจ้าป้อประตู๋ผา เดินตางกลับเถิงวัดก็ 5 โมงป๋ายพอดี ต้องขอสุมาเน่อ แต่ว่าญาติโยมมาทำบุญก็ดี มาแอ่วมาเยี่ยมตี้วัดก็ดี บ่ปะ เพราะเป๋นวันหยุดตะวานี่ ตุ๊ลุงไปไหว้พระ ตะวานี่ก็มีโยมปี้จิ๋ม โยมปี้จิ๋ม ศรีภรรยาของท่านอดีต สจ. ภราดร มนตรีกุล แล้วก็มีโยมวิภาวี หรือว่าโยมแม่เลี้ยงแขก มาทำบุญหื้อกับป้อเลี้ยงอี๊ด ป้อเลี้ยงอุดรพันธ์ ปะกั๋นสักกำ ก็ได้ฝากของฝากปัจจัยไว้ ขออนุโมทนาบุญขอบคุณตวย แล้วก็จะมีหยังก็ป้ออินทร จากเมืองแกน แต่ว่าเปิ้นมาตี้ข่วงพระเจ้าลัน ข่วงพญามังราย แล้วจะแวะเข้ามาโทรศัพท์ถามตุ๊ลุงบ่อยู่ ก็เลยบ่ได้มา ขอประทานอภัยกับทุกท่านตวย ช่วงนี้เสียงถ้าอู้จ๋าเตศน์ไปเสียงรบกวนจะได้สุมาตวยเน่อ ดังตี้ตุ๊ลุงได้บอกไป ก่ำลังอยู่ในช่วงของก๋านปรับปรุงเตรียมก๋านตี้จะบูรณะก่อสร้างกุฏิสงฆ์โฮงหลวง ต๋อนนี้ก็ในห้องนี่ฮู้สึกว่าจะมีแมลงผึ้ง แมงเผิ้งมันหันไฟ จะไปมาคุยกั๋นเต๊อะเน่อ บินตังบนนี่วงๆ ว่างๆ เพราะว่าตังนอกนี่มีเผิ้ง เผิ้งเปิ้นมาอยู่ ปึงตีมีตึงเผิ้งหลวง เผิ้งหลวงมาอยู่ตวยในสองฮาง มีตึงเผิ้งโก๋น ก็อยู่ตวยกั๋นเน่อ ห้ามนี่หยังกั๋นเน่อ มาบินเต๋มบนหัวเยียบยับเยียบยับ เพราะว่ามันมีกระจก โล่งลึกโล่งลึง เสียงไก่ เสียงรบกวนพ่องก็สุมาอภัยตวย วันนี้เอาธรรมเตสนา จะว่าเรื่องใหม่ก็บ่ใจ้ ธรรมเรื่องเก่า เอามาเตสน์ซ้ำใหม่ นั่นก็คือกำพร้าหมาดำ สุนัขดำ กำพร้าหมาดำ เตสน์เตสนาไปครั้งนึ่งละ ญาติโยมบอกว่าม่วนดี มีหยังก็เอานี่มาเตสน์ตุ๊ลุง ก็จัดไปหื้อนะ ปี้น้องศรัทธาตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ มีอันใดก็คอมเมนต์เข้าไปได้เนาะ ต๊ายรายก๋าน เดี๋ยวตุ๊ลุงจะไปตั๊กไปตาย แล้วก็ตางสถานีวิทยุตวย แหมสักบึดเนาะ ต๋อนนี้เข้าสู่หัวใจ๋ของรายก๋านก่อน ฟังธรรมเตสนาเนาะ กำพร้าหมาดำ ปฐมฤกษ์ผูกแรกต๋อนแรกในวันนี้ ท่านผู้ใดจะปู๋จมปู๋จากั๋นเตสน์กั๋นธรรมก็เจริญปอนเนาะ ต๋ามจิตเจตนา บ่ได้เรี่ยไรนะ แต่เดี๋ยวว่าตุ๊ลุงยังบอก ใผจะฮอมก็ได้ บ่ฮอมก็ได้ เพราะจะได้ก็ต้องมาเตสน์ อย่างผูกก่อนๆ ก๋านก่อนๆ ก็จะมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพเกือบจะกู้กั๋น ตี้เตสน์เตสนาธรรมจบไป ป้อเลี้ยงก็จะถวายกั๋นเตสน์กั๋นธรรม ก็เป๋นก้าน้ำก้าไฟ เป๋นก้าอินเทอร์เน็ต เป๋นก้าไอ้ปู๋จาเสียง เปิ้นว่า อุทิศบุญกุศลหื้อบรรพชนบรรพบุรุษตวย ก็เป๋นประโยชน์นะ เป๋นผลประโยชน์ เป๋นบุญกุศลเนาะ วันนี้ใผจะร่วมเป๋นเจ้าภาพก็ต๊ายรายก๋านก็แจ้งได้ ต๋อนนี้ไปเจริญปอนเจิญทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ฟังน้ำฟังธรรม หรือมีก๋ารงานใดๆ ก็ทำกั๋นไป ทำไปตวย ฟังไปตวยก็ได้ อยู่ตี้ไหนก็ฟังได้นะ เฮาบ่ได้เอามือฟัง เอาหูฟัง เอาใจ๋ฟัง ฟังไป ขับรถขับรางก็ฟังได้ ทุกพื้นที่ อย่างผีต๋ายตุ๊ลุงทองว่าน่ะ มาแล้วเด้อ มาแล้ว อะหยังมา เสียงธรรมะ มาเถิงในรถ มาเถิงในเฮือน มาเถิงในเต๋าไฟ มาเถิงก๋างต้งก๋างนา ในไฮ่ในสวน ไปได้หมด ถ้าเฮาเปิดใจ๋ฟัง กำพร้าหมาดำจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้นึ่ง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปาณิเจนติ เปเตนะ สะมุจเฉวะลุ อวุลหันติ อิตัง สัทธา สาวัตถี วิหะระติ เจตะวันเน วิหะรันโต สุนักขะกัณโห อารัมภะกะเถสิ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันอยู่ถ้าฟังธรรม จุ่งจดจ๋ำหื้อถี่ เอาไว้เป๋นตี้สอนใจ๋ จักไขหื้อฟัง อาจ๋ารย์หากแต่งนำมา จักวิสัชนาถี่แจ้ง พระจิ่งแสงเตสนา ยกอดีตามาประกาศ พระภูวนาถสยามภู ต๋นเป๋นครูแก่โลก วิหะรันโต เจ้าก็สำราญอยู่ ยังแก้วกู่เจตวัน มีตี้ไก๋สาวัตถีคันเขต หื้อเป๋นเหตุเตสน์เตสนา ยังสุนักขะกัณหา กำพร้าหมาดำ เป๋นเหตุขึ้นนั่งธรรมเตสน์เตสนา ยกอดีตามาประกาศ จุมนักปราชญ์เปิงฮู้ตี้แจ้ง ดังจักแสงเตสนาไปไปหน้านี้แลนา อตีเต กาเล ภิกขเว จัมปานคเร เอโก มหาราชา พรหมทัตโต นามะกะเลสิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันมานั่งยายน้อมเกล้าตั้งแต่เก๊านั้นมา ยังมีพญาต๋นนึ่งเสวยซึ่งเอกราชา มีอัคคจายางามแง่ จื้อเจ้าแม่จันตะเตวี เป๋นมเหสีเตวทัตเตศ จ๋ำปาเขตรัฐา อภิรูปางามยิ่ง เป๋นเมียมิ่งเตียมใจ๋ หาสัพพะโรคภัยโรคภัยบ่ได้ พระเงาไท้มีลูกอยู่เจ็ดคน เป๋นราชธิดา ตังหมดต๋นเสียเสี้ยง มีรูปงามเดียนเกลี้ยงงามงอน ดุจจะดังนางอัปสรจันทร์ฟ้า อันมาจากแหล่งลาบเมืองบน เป๋นราชธิดาต๋น พระเจ้าฟ้าปิยปุตตาต๋นเก๊า จื้อว่านางหน่อเนา กาไว้ผู้ถ้วนสองถัดไป จื้อว่านางเกศกองน้องเนา ผู้ถ้วนสาม สี่ ห้า หก นั้นเล่าบ่ปรากฏมี นามจื้อมีสลีศรีสมรผู้หล้า มีจื้อว่าสุปัจจากุมารี อายุได้ 16 ปี๋ขวบเข้า มีวรรณะเล่าคิงงาม ก็มีแล สัตตนาริโย ปุตโต อันว่าลูกสาวพญาพรหมทัตเจ็ดคน อาสามิโก ก็หาสามีบ่ได้สักคน ตะตากาเล ในกาละยามนั้น เอโก ปุริโส ยังมีจายตุ๊กตะกำพร้า หากเป๋นหลานย่าจาส่วน โส ตุ๊กตะกัมปันโน อันว่าจายตุ๊กตะผู้นั้น อญาติโก อันหาจาติเจื้อบ่ได้ อาศัยทำไฮ่ทำสวนกับอี่ย่าก็มีแล จายตุ๊กตะผู้นั้นก็มีองค์ลักษณะเปี้ยก้อมพิก๋าน เป๋นตี้น่าสงสารอันมากแต๊แลนา สายยะกา ส่วนอันว่าย่าจาส่วนผู้นั้น มันก็ลุกแต่เจ๊าสะปายถุงเข้าไปยังหัวมอง จึงไปฝัดไปถ่องเอายังหัวข้าวติดแกบมาฝัดเหิงกิ๋น เป๋นอาจิณบ่ขาดเลี้ยงอัตภาพตั๋วต๋น เป๋นคนตุ๊กข์จ๋นลำบาก ลางวันลางคาบก็ได้กิ๋น ลางคราวก็บ่ได้กิ๋น เป๋นตุ๊กข์ขินลำบาก เพราะกรรมหากปามา เป๋นตุ๊กขเวทนา บ่เหมือนเปิ้น ส่วนจายเปี้ยก้อมเคินนั้นนา มันก็ไปปึกษากับแม่ย่าอันแก่ชรา อาหะ ก็กล่าววาจาบาดถอยว่า ข้าม่อนน้อยใคร่ได้ภริยา เอามาเป๋นเมียนอนนั่งเตียมข้างของลูกพระเจ้าจ๊างพรหมทัตราชา ขออี่ย่าไปเจียรจาฟู่หื้อข้า เอาลูกพระเจ้าฟ้ามาเป๋นเมียแต๊แลนาสา ส่วนอันว่าย่าจาส่วนหากได้ยินหลานตั๋วกล่าวตาน ก็ตบอกพังสะขะพะ ก็ตบอกพังขะยานยินกั๋วว่าบ่แยงผ่อตั๋วเหียพ่อง จะผิดจ้องธรรมดา เฮาเป๋นสามัญญาจาวราษฎร์ บ่ลังอาจกึ๊ดลงใจ๋ มันมีตี้ไหนสักเตื้อ เฮาบ่ใจ้จาติเจื้อราจา เตี้ยงจักขาดจีวา มวยมิ่ง เฮาหากเจื้อจาติสามัญ บ่ควรใฝ่ฝันสักหน่อย ป้อยหัวจักปุดขาดมรณา เปิ้นเป๋นเจื้อจาติราจา ฐานะจาติเตี้ยงจักอาจเถิงต๋าย จักฉิบหายไปนาแต๊แลนา สาปิ ส่วนอันว่าอัยกาแม่เฒ่า ก็บอกเล่าหลานต๋น อย่ากังวลเร็วรีบ ควรหาเลี้ยงชีพเสมอตั๋ว ควรดีกลัวอาชญาเจ้า ก้อยปฏิบัติญาเฒ่าไปวันวัน เมื่อนั้น โปณกรรมมาฮอด ใจ๋ตุ๊กตายอดศรัทธา หน่อโพธิญาณยศยิ่ง ต๋นพระจิ่งบ่ฟังกำ จิ่งขืนกำแห่งอีญา วิงวอนว่าขออนุญาตหื้อได้ นางสุปัจจานงคราญน้องไท้ อันเป๋นบุตรีพรหมทัตเจ้าจอมธรรม ใจ๋ตุ๊กตาผู้นั้น มันก็หลบเล่าอยู่ใจ๋ใจ๋ ญาเฒ่าก็อดบ่ได้ จิ่งตวยใจ๋หลานต๋น จิ่งจัดเอาถงและซ้า เก็บเอาของผักเบี้ยสองเจื้อ สองเจื้อขาวแดง เดินลัดล้อมแหลม ป่าใหญ่ตี้เจ้าปลูกไว้ในสวน เข้าไปสู่ห้องต้องพระโลงหลวง เปื้อจักเอาไปเป๋นส่วยเจ้าเหนือหัว เป๋นเครื่องครัวปัณณาการแก่พระผู้บานปิ่นเกล้า ส่วนว่าญาเฒ่าผู้หลงใหล อันมีใจ๋ฮักหลานกำพร้า จิ่งไหว้หน้าสู่ยังโฮงหลวง หาบเอาปวงซ้าผักเบี้ยขาวแดง เข้าไปสู่แห่งห้องต้องพระโรง เปื้อเอาถวายองค์กษัตริย์เจ้าพรหมทัตราชราชา ญาก็เอาไปถวายพญาหั้นแลนา อัฏฐะ ในกาละนั้นนา พญาเจ้าก็ปุจฉา ถามญาเฒ่าอันได้เข้ามาเฝ้ายังเฮา จักมีประโยชนะเยื่องอันใดจา ต้านจิ่งมาสู่ยังสำนักเฮานี้ ขอได้บอกจี้แก่เฮา หรือจักมาขอเอาข้าวน้ำแผ่นผ้าอันจะเลิม เฮาบ่ถือยศยิ่ง ญาต้องก๋านสิ่งใดจา จิ่งบอกมาหื้อแจ้ง ญาเฒ่าแสงกล่าวเป๋นคาถา ว่า เตวะมหาราชา กรุณาหิเม เอกัง นัตตาเมยุหัง อัตถิ ดังนี้ อัฏฐกถา กล่าวจี้ความดังอี้ว่า พระผู้บานองค์ปิ่นเกล้า ผู้เป๋นเจ้าในโลกา ขอเมตตา ผายโผดข้าญาได้ตกบาทเต้า เข้ามาขอพระราชาอนุญาตยังปงอำนาจอาชญา ขอเอานางสุปัจจา เป๋นภริยาเมียมิ่ง หลานเจ้าใจ๊ มาหาเป๋นคนเสีย เป๋นคนเสียค่าเปี้ยกอม มีใจ๋ปฏิพัทธ์ยินดี ใคร่เป๋นสามีธิดาป้อเจ้า ข้าเยียะเฒ่าจึงมาขอ เอาเป๋นสบเมียมิ่งตังสุตั๋ว กันพญาเจ้าต๋นป้อได้ยินกำตันต่อ อาญาจาส่วนพญาใจ๋ ผวนกิ่วโกรธโกธา บ่พิจารณาลงโต้ษ บ่มีกำโผดผานี จึงใจ๊ราชมนตรีอำมาตย์ หื้อเพชฌฆาตมายับเอา เร็วปันแด่เต๊อะ ยามนั้นเยียะเฒ่าได้ยินต๊าวราชใจ๊อำนาจไล่ฆ่าตั๋ว เยียะก็กั๋วล่นหกหนี ละผักเบี้ยมีอยู่ยังหาบตี้หั้น ณ ตี้จันทร์พระโลงหลวง เยียะบ่ากว้างหกยงยง มาบอกแก่หลานฮักเหลือมเหลือมอกพิก๋าน สั่งใจ๋หาญใจ๋ถี่ อี่เยียะนี้เตี้ยงจักต๋าย หกหนีไปใจ๋จักขาด เกือบมรณาจีวัง เข้าสู่เกหังตี้อยู่ จึงอู้ฟู่กับหลาน เฮาควรหลีกหลานหนีจาก ละตุมยังข้า ละตุมยังซ้าซากดอกผักเบี้ยแลนา อัฏฐราชาโน กันว่าพญาเจ้า หันเยียะเฒ่าว่า หันเยียะเฒ่าตอดกระเซ้า ละไว้ยังตี้ไก๋พระโรงหลวง ดังอั้นเจ้าก็เรียกหมู่จั๊นเสนาอามัตสามาผ่อ ก็หันผักเบี้ยหน่อกลายเป๋นเงินคำ ไปเสียหมดเสียเสี้ยง พรหมทัตเจ้าก็มีใจ๋หมองหม่นเมียง กิ๋นแหนงใจ๋นึกว่ากระเจ้าบ่ได้ ปางเป่าในนั้นเล่ากลายเป๋นเงินคำ พรหมทัตจึงจ๋ำหื้ออำมาตย์เก๊าไปฮ้องเอาแม่เฒ่าหื้อปิ๊กคืนมา เข้าเฝ้าราชาเฮาแด่เต๊อะ ปุณณาติวาเส ในวันลุนรุ่งเจ๊า อำมาตย์เฒ่าก็ไปตวยต๋ามหา ยังไอยากาอี่เยียะก็ไปปบตี้ต้าฮิมสวน เยียะก็มาสั่นขวัญสะต้าน กลัวอาชญาตี้จักมาไล่ฆ่า พระเจ้าเหนือหัว อี่เยียะยิ่งกลัวเหลือขนาด ก็บ่อาจยั้งอยู่ได้ เยียะก็มาฮ้องไห้ไปสู่เกหัง เสโต ปังเหงื่อไหลย้อยนา จึงเข้าไปบอกหลานกำพร้า ว่าอี่เยียะตึงบอกเมื่อต๋นหนเต อี่เยียะเกือบต๋ายเป๋นผีเสียเป่า บอกแล้วเล่า บอกเล่าได้ได้ ตึงบ่ฟังกั๋น เจ้าหลานฮักสังบ่ฟัง อี่เยียะหากกั๋วกว่าหัวเต หากว่ากล่าวแต่หัวเต ต้านพญาเจ้าหากบังเกิดมีโกธาเคืองเกียจ เพราะมากนักหนา เป๋นก๋านหมิ่นอาชญาเจ้า เตี้ยงจักเอากูเฒ่านี้ไปตัดคอเสียต๋าย ว่าอั้นก็มีว่านั้นแลนา ลำดับธรรมเตสนามา บ่ปอเมินเนิ่นจา เรื่องกำพร้ามาดำ ผูกตี้นึ่งก้อยฟังเตื้อเกิง แถมผูกไปนา ผูกนี้ขอป่งวางลาเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ กำพร้ามาดำ ผูกตี้นึ่ง จบปริปุณณังไป ก่ำลังเกริ่นนำเข้าสู่เนื้อหาสาระเนอะ นี่แหละ ญาติโยมตังหลายฟัง เบื้องต้นต๋อนนี้ พระพุทธองค์ได้ยกเอานิยายธรรมะในอดีตกาล นำมาอู้มาจ๋ามาเตสน์เตสนาหื้อญาติโยมตังหลาย ตุ๊ลุงยังจะบ่สรุปเตื้อเนอะ เดี๋ยววันต่อไปจะสรุปในต๋อนนี้ เปื้อหื้อปะติดปะต่อในต๋อนต่อไป ถ้าสรุปวันนี้ก็เดี๋ยววันพูกวันฮือวันต๋อนต่อไปลืมแหละ หื้อมันได้เชื่อมต่อกั๋น มันจะได้ฟังเป๋นเรื่องเป๋นราว แต่ย่อๆ ในต๋อนนี้ก็คือ ว่าความไม่รู้จักฐานะตั๋วเก่านั่นน่ะ เป๋นคนตุ๊กตะ แต่อาจเอื้อมไปขอลูกสาวพญาเจ้าเมืองก่อน ต๋อนนี้ พอพญาเจ้าเมืองได้ฮู้ว่าวัตถุประสงค์จะไปก็เลย เปิ้นฮ้องอะหยัง เอกเข้าใส่เนาะ ใจ๊กำของผู้มีอำนาจนี่ เปิ้นว่ากำนี่ ปะโต้มาตึงขนหัวปุ๊ แม่นหยังลุกหนี สาตี้เตียวไปเนี่ย ผักบุ้งผักเปี้ยเป๋นเงินเป๋นคำหมดนะ อันนี้ย่อๆ หื้อฟังก่อน เป๋นน้ำจิ้ม เดี๋ยววันต่อไปก้อยติดต๋ามฟัง ถ้าจะอั้นก็เดี๋ยวจะลืมกั๋นไปหมดละ พระธรรมเตสนากำพร้าหมาดำ ตี้ได้นำมาเตสน์ก็มีสาระ มีข้อคิดเรื่องราว ชวนติดต๋าม ตี้จะนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ ก้อยฟังไป ตุ๊ลุงก็จะมาเตสน์หื้อฟังไปเรื่อยๆ ถ้าบ่ติดกิจภารกิจก๋านใด ก็ปบปะกั๋นต๋ามปกติ แต่วันไหนถ้ามีศาสนกิจ มีภารกิจ ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์ต้านเจ้า ขอสุมาอภัยญาติโยมตวยเนาะ วันนี้ก็มาปบมาปะกั๋นต๋ามปกติ เวลาก็เหลือแถมหน้อย ใก้จะหมดเวลาละ ก็ก่อนตี้จะได้อู้จ๋ากับญาติโยมศรัทธา ก็ขอนำข่าวสารมาอู้มาจ๋ามาประชาสัมพันธ์หื้อญาติโยมศรัทธาเนาะ ต๋อนนี้ครูบาอาจ๋ารย์ต้านเจ้า วันนี้พระเจ้าพระสงฆ์องค์เณรก็มากั๋นนักกั๋นหลาย เข้ามาเป๋นก๋ำลังใจ๋ มาติดต๋าม อย่างตี้ตุ๊ลุงบอกไปเนาะ ช่วงนี้มีก๋านมีงาน มีข่าว มีกิจกรรมงานปอยหลวงปอยล้อ งานสรงน้ำพระธาตุ งานบุญกุศลก็นัก อย่างเปิ้นฝากข่าวมาวันตี้ 24 ก็ตี้วัดต้าไคร้ อำเภอแม่ริมเนาะ วัดต้าไคร้ อำเภอแม่ริม ก็จะมีงานบุญกุศลสรงน้ำพระธาตุ แล้วก็ตี้วัดต้งหมื่นน้อย วัดต้งหมื่นน้อย อำเภอสันทราย ก็จะมีงานทำบุญสรงน้ำพระธาตุเช่นเดียวกั๋น ในวันตี้ 24 เดือนกุมภานี้ มีก๋านมีงาน เปิ้นฝากข่าวมาก็ประชาสัมพันธ์ไป แล้วก็ตี้วัดพวกจ๊าง วัดพวกจ๊าง ตำบลจ๊างกาน วันตี้ 18 วันตี้ 18 กุมภาก็จะมีงานทำบุญถวายตานเสนาสนะของวัดพวกจ๊าง ตี้เปิ้นได้สร้างไว้ ก็เจริญปอนเจิญเนาะ ไปฮ่วมกิจกรรมงานบุญตี้วัดพวกจ๊าง ตำบลหายา ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่เฮานี่ ตี้วัดต้าต้นกวาว อำเภอสารภี ก็มีงานบุญกุศลทำบุญถวายตานเสนาสนะถาวรวัตถุของวัด ในวันตี้ 15 กุมภา อันนี้เป๋นพิธีวันทำบุญนะ แล้วหลังจากนั้นเปิ้นก็จะมีแห่ครัวกิ๋นครัวตานเข้า อันเป๋นจารีตฮีตฮอย แล้วก็วันตี้ 18 เช่นเดียวกั๋น ก็วันทำบุญครบรอบอายุวัฒนมงคล 5 รอบ 60 ปี๋ ของต้านพระครูบาเทือง นาถสีโล วัดบ้านเด่นสะหลีศรีเมืองแกน วันตี้ 18 เดือนกุมภานี้ ก็เจิญจวนทุกท่านไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับญาติโยมศรัทธา ก็ขออนุโมทนาบุญตี้ญาติโยมได้หื้อได้ฮอมในก๋านปฐมฤกษ์เบิกฟ้า ตี้จะได้ร่วมกั๋นสร้างเสนาสนะตี้อยู่ตี้อาศัย มอบถวายไว้ในบวรพุทธศาสนาเนาะ ขอบคุณอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลานตันเต้า เจดีย์แม่ครัว โยมแม่ร่วมทำบุญถวายตานต้นเงิน งานสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัดหนึ่งต้น 999 บาท ขอบคุณโยมป้อสมาน แม่จันยาวิชัย อาจ๋ารย์ดลชัย ยาวิชัย เจ้าแล แม่แตง หนึ่งต้น 1,000 บาท แม่เพ็ญศรี อินทจักร บ้านหลงขอดป๊าว หนึ่งต้น 1,000 บาท โยมไพลิน ด้วงสวัสดิ์ ยังเนิ้ง สารภี หนึ่งต้น 1,000 บาท โยมวิมล โยมปี้หมอมัทนา โยมนัทประคัน อำพันธ์ ร่วมทำบุญหนึ่งต้น 1,000 บาท สาธุอนุโมทนาบุญทุกท่านเนาะ ก็ส่วนวันกำหนดวันทำบุญตุ๊ลุงจะแจ้งหื้อแหมกำ ต๋อนนี้ก็เริ่มบริจาคหื้อฮอมกั๋นไป ปฐมฤกษ์เบิกฟ้า สมทบสร้างกุฏิสงฆ์โฮงหลวง ก็ขออนุญาตไปตั๊กไปตายตางบ้านตางจองก่อนเนาะ จะเดี๋ยวก็จะได้ตั๊กตายตางสถานีวิทยุ วันนี้เข้ามากั๋นหลวงหลาย เผิ้งก็มันมาหาไฟเนาะ สวัดไปสวัดมานี่นะ ฟังธรรมตวยกั๋นดีๆ เนาะ ปะมาปี้กั๋นดีเนาะ อย่างตี้ตุ๊ลุงบอกไปต๋อนนี้มันโล่ง มันหันไฟ เข้ามาตั๊กมาตายมาฟังธรรมตวยกั๋นนี่ ตางบนนี่เงียบๆ เงียบๆ มีตึงเผิ้งหลวง มีตึงเผิ้งโก๋น แต่เปิ้นก็ฮู้ของเปิ้นอย่างเฮานะ เฮาบ่มีหยังของเปิ้น เจริญปอน คุณโยมสรินทิพย์ บุญเลิศ โยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมสุมารี พูดงาม กราบไหว้สาเจ้า เจริญปอน ปี้หนานจรัญ ปิยะจันทร์เนาะ ปี้หนานล่า ดอยสิว เจริญปอน คุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอน ปี้อ้ายปฏิวัติ ยาสมุทร ปี้อ้ายต๋าย ตื่นมาละ วันนี้ทำงานต๋ามปกติ เจริญปอน คุณโยมสมทรง สิทธิตา กราบไหว้สาท่านพระครูเจ้า สาธุ เจริญปอนเนาะ เจริญปอน โยมชิดชบา กราบไหว้สาเจ้า วันนี้ไปตางใดพ่องจ๊ะ เจริญปอน พิทาจารย์ ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี พิทาจารย์ มัคคนายกจื้อดังล้านนา สาธุ ไหว้สาบารมีธรรม เจริญปอนเนาะ ปี้หนานเนาะ วันนี้ไปตางใดจ๊ะ เจริญปอน คุณโยมสมศรี พรหมเมือง สาธุเจ้า เจริญปอน เจริญปอน โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน โยมปี้หมอมัทนามพันธ์ กราบไหว้สาหลวงป้อเจ้า สาธุ เจริญปอนปี้หมอเนาะ เจริญปอน โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ยกนิ้วสาธุ อนุโมทนาเนาะ ตึงป้อเลี้ยง ตึงแม่เลี้ยง ก็ต๋อนนี้ก็ ตางป้อเลี้ยงก็สุขภาพร่างกาย 99 เปอร์เซ็นต์ละ อนุโมทนา เนี่ย บุญ บุญมันผ่อบ่หัน บุญก๊ำ บุญจู บุญฮักษา กูลปิต๋ามารดาป้อแม่ปกห่ม ต๋อนนี้อยู่ดีมีสุขละ ถ้าว่างเว้นก็แวบมา แม่แอ่ววัดเนาะ เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาท่านพระครูเจ้า สาธุนะแม่เนาะ บุญฮักษา เจริญปอน โยมป้าพัก กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอน คุณโยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า สาธุ น้อมกราบถวายความเคารพ กราบไหว้ปู๋จาบารมีธรรม หลวงป้อท่านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสวัดลอยเคราะห์ หลวงป้อได้เข้ามาส่อง หลวงป้อมาส่อง มาฟังธรรมตวย กราบไหว้สานะครับเน่อ เจริญปอน โยมโสภณี กราบไหว้สา สาธุเจ้า สาธุ เจริญปอน โยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม เจริญปอน คุณโยมสุพัฒน์ อะหยังเนี่ย อ่านบ่ได้ละ เป๋นภาษาอังกฤษ สาธุเจ้า เจริญ น้อมกราบไหว้สาบารมีธรรม หลวงป้อรองเจ้าคณะอำเภอสันทราย ได้เข้ามาส่องมาผ่อ กราบขอบพระคุณ กราบไหว้สาเน่อ เจริญปอน โยมอังคณา น้องเจี๊ยบจากประเทศสวีเดน เป๋นใดพ่องสวีเดนต๋อนนี้กี่โมงละ หนาวอยู่ก่อ น้าฮอมได้เต้าใดละ ก้าตั๋วเครื่องบินตุ๊ลุงอะ โอนมาได้ละ กราบนมัสการเจ้าตุ๊ลุง สาธุเน่อ บุญฮักษา อยู่บ้านเปิ้นเมืองเปิ้นก็ดูแลผ่อกวย ก่อนหลับก่อนนอนไหว้พระสวดมนต์ฮักษาศีลกิ๋นตานไปเน่อ เจริญปอน ยายเอ้ย ดอยซิว กราบไหว้สาเจ้า สาธุ เจริญปอน ครูบอย เทพประสิทธิ์ หัวหน้าคณะเทพประสิทธิ์ ต้นเฮือดศิลป์ สาธุ อนุโมทนาบุญเน่อ อันนี้ใคร สาธุเน่อ เป๋นอันตี้สมเตปินบอกว่า ขอร่วมโมทนาบุญต้นเงินหนึ่งต้น แล้วก็จะฮับเสาแหมหนึ่งต้น เสาต้นละล้านไปเลยเน่อ เป๋นอันเน่อ ฮอมบ่ได้ละ เดี๋ยวนี้ไปไหนจะปอไปจ่ายเน่อ เก็บไว้ เสาโฮงวังสีคำแปงนะ ต้นละล้านละล้านก่อนนะ อันบ่แล้วสักเตื้อ เออ ขอบคุณอนุโมทนาบุญกับปี้หนานอินสมเตปิน อันเนี้ยเปิ้นกิ๋นแต๊ตานแต๊ จ้วยตวยไปเป๋นตึงเสียง จะได้ยินเสียงไปเป๋นพิธีกร ไปเป๋นปู่จ๋ารหั้นๆ นี่ๆ ไปตวยเอาตวย บ่ใจ้เอา บ่ใจ้เอาตวย ไปตวยตานตวย เอาฮับตวย ส่วนของเปิ้นก็คือของเปิ้น ส่วนตานก็คือตาน นะ เนี่ยคือตัวอย่างตี้ดี ไปเอาของเปิ้นบ่ได้ บ่ได้ กิ๋นตวยตานตวยน่ะเนาะ ปี้หนานมาจ้วยตลอด ขอบคุณเน่อปี้หนานเน่อ ขอบุญฮักษา อยู่ไปเมินๆ จ้วยเหลือศาสนา ก้ำจูอุดหนุนพระพุทธ ก้ำจูอุดหนุน ตลอดจ๋นดูแลพุทธศาสนาจ้วยกั๋นไป เอาละเนาะ จะไปตางบ้านตางจอง ใผมีหยังจะอู้จะจ๋าตวยตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 อย่างโยมปี้ชิชบาล ชิชบาบอกว่าเดี๋ยวจะไปแอ่ววัดทำบุญกับหลวงป้อเจ้า โอ้ ยินดีเน่อปี้เน่อ เมื่อใดก็ได้ พร้อมเมื่อไหร่ก็บอกมา เจริญปอน เออ อันวันหัสจะเข้าไปเน่อ เออ วันหัสตุ๊ลุงอยู่ก่อ บ่แน่ป้อเหย บ่ถ้าเอาตุ๊ลุงเป๋นเก๋ณฑ์นะ ป้อมาป้อก็ใส่ซองนะ ตั้งแต่ว่าถ้าป้อลวดมาตุ๊ลุงก็ฮับได้เรียบร้อยละ เอามาถ้าปะตุ๊ลุงมันบ่แน่ป้อ มันบ่ถ้ามันล็อกตั๋วกั๋นนะ มาเจตนาเฮาตึงมีแล้ว มาแหกตานเลย เพราะประกาศไปเยิกๆ เยิกๆ แล้วมันเป๋นหยัง ก็เหมือนตุ๊ลุงฮับ บ่ถ้าปะตุ๊ลุงเน่อ ครับ ถ้ามันปะก็ดี ฮะ ฝากข้าวให้ตวยเน่อ พระ จะเอาพระ เอาพระดี เอาพระแต๊กับบ่แต๊ เอาพระตี้อันปลุกเสกตี้วัดอันโคตรอะ พระมีองค์เดียวเนี่ย เอาก่อ ฮะ องค์เดียว องค์ตี้อู้แอดแมนเอาก่อ เอาเถอะ ฮะ เอาพระนะ พระตี้อันปลุกเสกวัดพระแก้วนะ เออ มีเพลิดบ่แต๊ เดี๋ยวว่าอย่างองค์เนี่ย องค์ตี้อู้เนี่ย ครับผม ครับผม เอาก่อ วันหัดจะ วันหัดจะบ้าน เออ เออ เดี๋ยวฝากเขาไว้นะปอเนอะ ครับผม สาธุ อนุโมทนาเนอะ แต่ว่าเปิ้นบ่จะมา เปิ้นบ่ปะ เป๋นหยัง ตุ๊ลุงจะสั่งไว้ เอาแม่ปราณีบ่ดอย เจ้า ฮอม ฮอม ฮอมหยัง ต้นเงินหนึ่งต้น เดี๋ยวก่อนเนอะ เจ้า ขออนุญาตจด เดี๋ยวลืม เจ้า นางสาวปราณี พยัคฆ์ไคหโพน เจ้า หนึ่งต้นเนาะ เจ้า สาธุเนาะแม่เนอะ บุญรักษา เจ้า อนุโมทนาสาธุ เจ้า ขอบคุณครับโยมแม่ปราณี พยัคฆ์ไคหโพน หนองแต้น สันป่าตอง หนึ่งต้น โยมป้อสมานเปิ้นบอกจะเข้ามาวันพัด ถ้ามาบ่เจอเป๋นหยังเนอะ แต่โทรบอกตุ๊ลุงก่อนจะดี ตุ๊ลุงจะได้ฝากวัตถุมงคลไว้ ตี้ว่าเจอบ่เจอ เพราะว่าช่วงนี้ก็มีภารกิจนะ บางเตื้อตุ๊ลุงก็แวบไปหั้นไปนี่ ไปซื้อของพ่อง ดูศาลาพ่อง แต่ส่วนมากก็อยู่นะ เออ มันถ้าล็อกนัดหมายเปิ้นเดียว ถ้าเปิ้นมาแล้วบ่อยู่ก็จะเสียสัจจะ เอาเป๋นว่ามาถ้าเจอ ถ้าบ่เจอก็ฝากเขียนจื้อ บ้านเลขที่ตี้อยู่ ใส่ซองพร้อมจ๋ำนวนเนอะ มาเดี๋ยวโยมเปิ้นเตืองหื้อตุ๊เจ้าในวัด เปิ้นเตืองเอามายื่นหื้อตุ๊ลุงก็จะได้เอามาลงบัญชีไว้ ตี้ตุ๊ลุงบอกนี่คือกำหนดวันทำบุญยังบ่เตื้อนะ แต่เจิญจวนไว้ก่อน เตรียมสตุ้งสตางค์กั๋นไว้ เนี่ย ประมาณเดือน 6 เดือน 5 เดือน 6 เนี่ย จะได้วางศิลาฤกษ์ แล้วก็จะได้เริ่มปฐมฤกษ์ก่อสร้างไป ก็แจ้งทุกท่านเนอะ โอ้ จะใจ๊งบประมาณหลายล้านอยู่ แป๋งหยังใหญ่หลวงตุ๊ลุง บ่ใจ้ใหญ่ใจ้หลวง เอาแป๋งมาหื้อบ่ดีเนี่ย แต่บ่ดีเอาหยังก็แป๋ง ก้าหื้อเปิ้นรื้อกระจกตี้ในห้องนี่ไปติดตั้งใหม่บ่ได้เนี่ย แล้วก็แป๋งตี้ห้อง ห้องหยัง สำนักงานชั่วคราว ห้องรับรองชั่วคราวบ่ดีนะ แสนจะอยู่บ่อยู่บ่เนอะ เข้า หื้อล้ำเหลือตุ๊ลุง ก้าหยังก็ปูดก็แป๋งบ่เดียว ก้าแรงก็แป๋ง อะหยังก็แป๋งหมด ก็ตะวาไปซื้ออะหยัง ก้าไม้ฝางบ่ได้ ไม้ฝางตี้ว่าเข้ายานะ ก้อมเต้าอะหยังเหาะ 200 กะ เออ 100 ป๋าย ก้อมก็เงาะอำหื้อจะเอามาปักหมอยา ก็ขอบคุณต๋ามเจตนาศรัทธาเนอะ ใผจะฮ่วมบุญกุศลตวย เจริญปอน ไหว้สาเจ้า มาละนางสาวจันทร์คำ ไหว้สาฟังอยู่เนาะ เจ้า เออ เจ้าม่วนๆ กะ วันนี้เจ้าบ่ม่วน เจ้า เป๋นหวัดเจ้า ฮะ เป๋นจังหวัดหรือล่ะ ยังเป๋นนายอำเภอเอา ไปเป๋นหยังจังหวัด อ่ะ สาธุเนาะ แม่อวยมอนเนอะ เจ้า บุญ ไหว้สาเจ้า บุญฮักษา แม่อวยมอนจันทร์คำ แสงบุญ เข้ามาเป๋นก๋ำลังใจ๋ ท่านอื่นท่านใดใผจะอู้ตวยตุ๊ลุงเนอะ ตางสถานีวิทยุเป๋นจาใดพ่อง ฟังแล้วชัดเจนดีไหม แจ้งผลก๋านฮับฟังเข้ามา ตางหน้าจอเฟซบุ๊กไลฟ์วันนี้ โอ้ 20 ป๋าย ก็เดี๋ยวก็ไปไล่คอมเมนต์ตอบแหมกำ ต๋อนนี้มีโยมแม่สุปราณี โรมา กราบไหว้สาเจ้า สาธุ ท่านรองวันเพ็ญ สาธุเจ้า สาธุเนอะ แล้วก็มีจ้างซอคำน้อยแม่แจ่ม ต่อแล่ๆ ต่อแล่ๆ คำน้อยแม่แจ่ม บ่ได้มาซอฮอมตุ๊ลุงนะ กู้เปิ้นนั่นก็อ้ายยุทธนา ถ้าวัน ถ้ามีงานใหญ่ก่อน ก็มาจ้วยกั๋นซอเนอะ ใผจะอู้จะเอ่ยหยังเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ใผมีอะไรก็เข้ามา โยม อันเนี้ย ก่ำลังฮับชม โยมเพชรกะ โยมหยัง ภาษาอังกฤษนี่ต้องประทานเนอะ ตุ๊ลุงอ่านบ่ค่อยได้ เออ ลัดเอาไปเลยอะ W นี่ฮู้กะ A B C D นี่ฮู้ แต่ถ้ามาผสมแล้วมาอ่านว่าอย่างนี้อ่านบ่ได้ เนี่ย เมื่อก่อนเข้าโฮงเฮียนบ่ค่อยสนใจ๋ บ่าเดี่ยวนี้ โอ้ ปี๋นี้ใค่เฮียน แต่มันจ๋ำบ่ได้ เปิ้นฮ้องว่า ภาคความจ๋ำ มันเมมบ่ค่อยเต๋มละ อ่านไปเอาไปก็ลืมเลยอะ ตางบ้านตางจองมีไหมเอ่ย ตึงมีมุ้ยอันน่ะ สี่ห้าสาย สามสี่สาย ใผ ใผจะอู้ตวยเข้ามา ใผจะปู๋จมปู๋จากั๋นทำอย่างตี้ได้บอกเน่อ ก่ำลังขึ้นเวทีนะ นักมวยตี๋บ่ได้โย่งแล้วนะ ปี้เลี้ยงยังบ่มีเตื้อ ใผจะร่วมเป๋นปู๋จากั๋นเตสน์กั๋นทำ คนบาท 2 บาท 3 บาทก็ได้เน่อ อย่างแต่ก่อนเปิ้นไปวัดเปิ้นยัง แม่อุ๊ยหม่อนจกออกเสื้อบ่าห้อยมาใส่ในบาตรคลั่งปัง 25 สตางค์ เดี๋ยวนี้ดักปิ้งอยู่ ใผจะฮ่วมปู๋จาก็ว่ากั๋นไป น้องเจี๊ยบบอกว่าเนี่ย อากาศติดลบอยู่เจ้า ต๋อนนี้ก่ำลังตี้สวีเดนก่ำลังจะตี 1 ดอก มารอวันตี้ 16 ตุ๊ลุงบ่ได้ไปบ่น้องเหย ใส่ไว้หั้นน่ะ วันละเหรียญสองเหรียญ อ้าว แม่นวล ว่าจาใด เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เออ ฟังอยู่ ฟังตึงว่า เออ ฟังตุ๊ลุงแล้ว สาธุเจ้า ฟังอยู่ เออ สาธุเจ้า เจ้า อนุโมทนาเจ้า แม่นวลยอดคำปา จากเทพเสด็จดอยสะเก็ด อ้าว แหมสักสายสองสายได้อยู่ 1 นาทีทอง โยมเพชร กราบไหว้สาตุ๊ลุงในวังเจ้า เจริญปอนเน่อ มาจ้วยกั๋นเน่อโยมเน่อ ปฐมฤกษ์เบิกฟ้า จ้วยกั๋นสร้างหอสร้างโฮงตุ๊ลุงเน่อ สร้างวัดสร้างวาสร้างเสนาสนะ ใผจะร่วมเน่อ ท่านผู้ใดเป๋นเจ้าภาพหนึ่งต้น จะได้รับวัตถุมงคลชุดเบญจภาคี เบญจภาคี เบญจปัญจะ แปลว่าห้า คือวัตถุมงคลห้าอย่างในหนึ่งชุด อันจะมีพระรอด พระซุ้มกอ พระสมเด็จ อย่างหื้อลืมไปละ ตุ๊ลุงบ่ได้เอาตั๋วอย่างมา เดี๋ยววันพูกจะมาหื้อ ซึ่งได้ผ่านพิธีมหาพุทธาภิเษกตี้วัดพระแก้ว แล้วก็ด้านหลังก็จะเป๋น เปิ้นฮ้องก็ อย่างก็เนี่ย พระปรมาภิไธยของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พปร ซึ่งได้รับอนุญาตอย่างหมดถูกต้องหมดเน่อ เป๋นวัตถุมงคลตี้ล้ำค่า มอบบรรณาการหื้อกับญาติโยมตี้เป๋นเจ้าภาพ ถวายตานต้นเงิน ต้นละ 999 บาท ก็จะได้รับหนึ่งชุด สองต้นก็สองชุด 10 ต้นก็ 10 ชุด แล้วก็เปิ้นมอบมาหื้อมีประมาณเต้าใดบ่ได้นับผ่อ หมดแล้วก็หมดเลยนะ เอาละเนาะ เวลาหมด หมดเวลา ตังบ้านตังจอง ดักปิ้งวินบอย ดักจื้อกื้อ บ่ลือฟังธรรม พร้อมมาหมดแล้วเนี่ย มีแม่ปานีก็มาแล้ว แม่จันดีก็มาแล้ว แม่ตังเทพเสด็จหมู่เมืองนี่ ห้าหกคนมาครบแล้วก็ดักปิ้งนะ แต่ตางหน้าจอเฟซบุ๊กมาเรื่อยๆ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเนาะ อู้จ๋าอันใดออกไปบ่ถูกต้องต๋ามตำนองครองธรรมเน่อ ก็ขอประทานอภัย มิได้มีจิตเจตนาอื่นใด กระเช้าเย้าแหย่หยอกล้อไปเปื้อหื้ออี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา ได้มีความสุขบานบั่นใจ๋ ได้ฟังน้ำฟังธรรมกั๋น ได้ฮับสิ่งดีมีสาระ นำไปกึ๊ดพิจารณา วันนี้ขอคุณแก้วเจ้าตังสามประก๋าน มีพระพุทธ พระธรรม พระสงฆ์ เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย ได้อภิบาลปกปักฮักษาทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง